ॐ अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुर्मिलितं येन तस्मै श्रीगुरवे नमः। श्रीचैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूपः कदा मह्यं ददाति स्वपदान्तिकम्। वन्देऽहं श्रीगुरु श्रीयुतपदकमलं श्रीगुरून् वैष्णवांश श्रीरूपं साग्रजातं सहगण रघुनाथान्वितं तं सजीवं साद्वैतं सावधूतं परिजनसहितं कृष्णचैतन्यदेवम् श्रीराधाकृष्णपादान् सहगणललिता श्रीविशाखान्वितांश नमावों विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदांत स्वामिनिति नामिने। नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेषा शून्यवादी पाश्चात्यदेशतारिणे। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। హరే కృష్ణ. ఈరోజు L3 క్లాస్కి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం మంగళూరు కర్ణాటక తరపున స్వాగతం సుస్వాగతం. హరే కృష్ణ. సో ఈ క్రమంలో మనము భక్తి రసామృతము అనేటువంటి గ్రంథము ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క సంక్షిప్త వ్యాఖ్యానము శ్రీల రూపగోస్వాముల వారు రచించినటువంటి భక్తి రసామృత సింధువు అనేటువంటి గ్రంథానికి. సో అందులో ఈరోజు 4వ అధ్యాయమైనటువంటి ముక్తి కన్నా భక్తియే విశిష్టత కలది అంటూ ఉన్నటువంటి ఈ అధ్యాయాన్ని ఈరోజు మనము చూడబోతూ ఉన్నటువంటిది. హరే కృష్ణ. సో మనము ఇంతకుముందు అధ్యాయాలలో సో ఆ భక్తి రసామృతము అనేటువంటి ఆ గ్రంథంలోని మొదటి విభాగంలో, ఎందుకంటే దీనిలో మొత్తం 4 విభాగాలు ఉన్నటువంటివి మనం చూస్తాము. అందులో మొదటి విభాగంలోని మొదటి అధ్యాయము శుద్ధ భక్తియుత సేవ సామాన్య లక్షణాలు అనేటువంటిది. తదుపరి కృష్ణ భక్తి ప్రారంభిక దశలు. అలాగే 3వ అధ్యాయము వైదీ భక్తి చేయుటకు సాధకుడికి కావలసినటువంటి అర్హత అంటూ మనము ఇంతకుముందు చూసినటువంటివి. ఈరోజు ముక్తి కంటే భక్తియే విశిష్టత కలది అంటూ ఉన్నటువంటి ఈ అంశాన్ని ఈరోజు మనము శ్రీల ప్రభుపాదుల వారి యొక్క సంక్షిప్త వ్యాఖ్యానం ద్వారా చూడబోతూ ఉన్నటువంటి అంశం. సో పూర్వపు అధ్యాయంలో చెప్పబడినటువంటి అంశం చూసినట్లయితే, అంటే వైదీ భక్తి చేయడానికి సాధకుడికి కావలసినటువంటి అర్హతలు. సో దాంట్లో మనకి ముఖ్యంగా ఆ భగవంతుని పట్ల ప్రేమ, ఆ భగవంతుని ఎడ ఆకర్షణ కలిగి ఉండడమే ఆ భగవంతుని యొక్క భక్తియుత సేవ చేయడానికి కావలసినటువంటి అర్హతలుగా చెప్పుకున్నటువంటిది. సో ఆ క్రమంలో
భక్తిని చేసేటువంటి వాళ్ళని వారి వారి యొక్క స్థితులను అనుసరించి కనిష్టాధికారిగాను, మధ్యమాధికారిగాను, ఉత్తమాధికారిగాను చెప్తాము. వారి వారి యొక్క లక్షణాలను గురించి కూడా మనము చూసినటువంటిది. సో ఈ క్రమంలో మరి ఇక్కడ ఈ అధ్యాయంలో మనకి వివరిస్తూ ఉన్నటువంటి అంశం ఏంటంటే, ముక్తిని కోరుకోవడము, నిరాకారవాదులు ఆ బ్రహ్మజ్యోతిలో లీనమైపోవాలి అనేటువంటి విధానంలో ఉండడము, ముక్తి మార్గము. అలాగే మరొకటి, ఆ భగవంతునికి నిత్యము సేవలు చేస్తూ ఆ భగవంతుణ్ణి ఆనందింపచేస్తూ ఆయన యొక్క దాసుడిగా ఆయన పాదాలకు శరణాగతి పొంది ఉండేటువంటి ఈ రెండు. సో ఇక్కడ మనకి తెలియచేయబడుతూ ఉన్నటువంటి అంశం ఏంటంటే, ఆ ముక్తి కంటే కూడా భక్తియే విశిష్టమైనదిగా చెప్పబడుతూ ఉన్నటువంటి అంశము. సో ఈ క్రమంలో శ్రీల రూపగోస్వాముల వారు ఇచ్చినటువంటి వాటికి మనకి శ్రీమద్ భాగవతంలో ఉన్నటువంటి ప్రామాణికమైనటువంటి అంశాలను వివరిస్తూ, ఎందుకు భక్తి, ఈ ముక్తి 5 రకాలైనటువంటి ముక్తి మనము ఇంతకుముందు చూసినటువంటివి కదా. మరి ఆ 5 రకాలుగా ఉన్నటువంటి ఆ ముక్తులలో దేనిని కూడా తన యొక్క విశుద్ధ భక్తుడు కోరుకోడు అనేటువంటి అంశాన్ని మనము ఇంతకుముందు కపిల భగవానుల వారు తన తల్లి అయినటువంటి దేవహూతితో చెప్పినటువంటి అంశాన్ని చూసాం. హరే కృష్ణ. ఏంటి 5 రకాలైనటువంటి ముక్తులు? ఎవరైనా చెప్పగలిగే వాళ్ళు, గుర్తున్న వాళ్ళు హ్యాండ్ రైజ్ చేయవచ్చు. హరే కృష్ణ. 5 రకాలైనటువంటి ముక్తుల గురించి మనం ఇంతకు ముందు ప్రస్తావించుకున్నాము. శశికళ మాతాజీ అన్మ్యూట్ చేసుకో. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. చెప్పండి. సారిష్ట, సామిష్ట, సారూప్య, సాయుజ్య, సాలోక్య. సాయుజ్య, సాలోక్య, సామీప్య, సారూప్య, సారిష్ట, సారిష్టి. ఓకే మాతాజీ. హరే కృష్ణ. హరే కృష్ణ. ధన్యవాదాలు. సాయుజ్య, సాలోక్య, సారూప్య, సారిష్ట, సామీప్య. సాయుజ్యముక్తి భగవంతుడిలో ఐక్యం కావడము, సాలోక్యము ఆ భగవంతుడు ఉండేటువంటి అంటే ఆ భగవంతుని యొక్క లోకం, అదే గ్రహం పైన ఆ భగవంతునితో కలిసి ఉండడము, ఆ భగవంతుని యొక్క సమాన లక్షణాలను కలిగి ఉండడం సారూప్యము. సారిష్ట్యము అంటే ఆ భగవంతుని ఉన్న ఐశ్వర్యాలను పొంది ఉండడము. సామీప్యము భగవంతునితో తోడుగా జీవించగలగడము. అలాంటి ఆ 5 రకాలైనటువంటి ముక్తులను ఏ విశుద్ధ భక్తుడు కూడా కోరుకోడు అని చెప్తుంటారు. ఎందుకంటే భౌతికమైనటువంటి ఇంద్రియాల యొక్క వాటిని నిరాకరించడమే కాకుండా ఈ 5 రకాలైనటువంటి ముక్తులలో దేనిని కూడా తన యొక్క విశుద్ధ భక్తుడు కోరుకోడు అని చెప్పినటువంటి అంశాలను పూర్వం చూశారు. సో ఆ క్రమంలోనే ఇక్కడ మనకి ఒక ప్రామాణికమైనటువంటి ఉదాహరణను తీసుకొని తెలియచేస్తూ ఉన్నారు. శ్రీమద్ భాగవతము 4వ స్కందము 20వ అధ్యాయము 24వ శ్లోకంలో మరి భక్తుడు ఎలా ఉండాలి అనేటువంటి ఆ విషయాన్ని పృథు మహారాజు చెప్తూ ఉన్నటువంటి అంశంగా మనకి ఆ శ్లోకంలో చెప్పబడుతుంది. ఆయన భగవంతునితో ప్రస్తావించేటువంటి అంశం, ప్రభు ముక్తి సిద్ధించిన అనంతరము శుద్ధ భక్తుడు మరి నీ చరణ కమలములను హృదయాంతరముల నుండి
కీర్తించు నీ దివ్య లీలలను కృష్ణ వర్ణించుచు చేసేటువంటి సంకీర్తనము వినేటువంటి అదృష్టము నాకు లేకపోతే, అలాగే ఆ దివ్యానంద అమృతపు మధువును నేను ఆస్వాదించే భాగ్యం కూడా నాకు లేకపోతే, అటువంటి ముక్తిని ప్రసాదించమని ఎప్పుడూ నేను నిన్ను అడగను అంటూ చెప్తారు. అంతేకాకుండా నీ యొక్క దివ్య లీలలను శ్రవణం చేయడానికి, కీర్తించుటకు నాకు కోటి జిహ్వలను, కోటి వీణలను, కోటి ఆ వీణులను ప్రసాదించమని మాత్రమే కేవలం నిన్ను అర్థిస్తున్నాను. అంటే ఎంత ఎక్కువగా వీలైతే అంత ఎక్కువగా ఆ భగవంతుణ్ణి, ఆ భగవంతుని యొక్క దివ్య లీలలను శ్రవణం చేయడానికి, కీర్తించడానికి, సో ఆ జిహ్వలను, చెవులను ప్రసాదించమని మాత్రమే కోరుకుంటాను తప్ప, నీ యొక్క ధామంలోకి వచ్చేసి చెప్పినట్లుగా 5 రకాలైనటువంటి ముక్తులలో దేన్ని కూడా విశుద్ధ భక్తుడు కోరుకోడు అని చెప్తారు. అందుకే నీ యొక్క దివ్య లీలలను శ్రవణం చేసే విధంగా, అలాగే నీ యొక్క లీలలను కీర్తించే విధంగా నాకు ఆ జిహ్వలను, నాలుకలను మరియు చెవులను ప్రసాదించమని మాత్రమే నేను నిన్ను వేడుకుంటాను. ఎందుకంటే ముక్తి పొందిన తర్వాత నీ యొక్క శ్రవణ కీర్తనలు చేయలేకపోతే అటువంటి ముక్తి నాకు అవసరం లేదు అంటూ చెప్తూ ఉన్నటువంటి అంశము ఇక్కడ మనము చూస్తాం. ఎందుకంటే ఒక విశుద్ధ భక్తుడు ఆ దేవదేవుని యొక్క దివ్య లీలలను సంకీర్తనం చేయడము, శ్రవణం చేసేటువంటి అవకాశం లేకుండా మరి ఉండేటువంటి ఆ నిరాకారవాదులు కోరుకునేటువంటి దేవదేవునిలో ఐక్యం పొందవలనటువంటిది ఎవడు కూడా కోరుకోరు. కానీ ఎవరు కోరుకుంటారంటే ఆ నిరాకారవాదు. కారణం ఏంటంటే ఆ దేవదేవుని గురించినటువంటి, ఆ దేవదేవుని యొక్క దివ్య రూపానికి, ఆ శ్యామసుందర దివ్య స్వరూపాన్ని గురించిన సరైనటువంటి అవగాహన లేకపోవడము, ఆయన యొక్క లీలల శ్రవణ సంకీర్తనాలకు వారికి ఆ అవకాశం నోచుకోకపోవడము అని చెప్తుంటారు. సో అంటే ముక్తి కంటే ఉన్నతమైనటువంటి స్థితిని చేరుకున్నటువంటి భక్తులు ఆ దేవదేవుని యొక్క లీలలను ఆస్వాదింపగలరు అంటూ చెప్తూ ఉన్నటువంటిది ఇక్కడ మనం చూస్తాం. ఆ విధంగా ఆ దేవదేవుని యొక్క దివ్య స్వరూపమును అర్థం చేసుకునేటువంటి వాళ్ళు ఆ ముక్త స్థితిలో కంటే కూడా ఇంకా అతీతమైనటువంటి స్థితిలో ఉన్న వాళ్ళే అర్థం చేసుకుంటారు. ఎందుకంటే బద్ధ జీవితుల కంటే ముక్తులు ఉన్నతులుగా చెప్పబడుతూ ఉంటుంది. ఆ ముక్త స్థితిలో కూడా దాన్ని త్యజించి ఆ భగవంతుని యొక్క లీలలను అర్థం చేసుకోగలిగేటువంటి స్థితి మహోన్నతమైనదిగా చెప్తూ ఉన్నటువంటి. అలాగే ఇంకా శ్రీమద్ భాగవతంలో ఉన్నటువంటి మరొక అంశాన్ని సాధారణంగా మనందరం కూడా విని ఉంటాము. ఆ భరత మహారాజుకు సంబంధించినటువంటి సంఘటన కూడా శ్రీల సుఖదేవ గోస్వాముల వారు పరీక్షిత్ మహారాజుతో చెప్తూ ఉన్నటువంటి విషయాన్ని కూడా ఇక్కడ ప్రస్తావించడం జరుగుతూ ఉంటుంది ఈ అధ్యాయంలో. సో ఎందుకంటే భరతుడు మహారాజు, మహాత్ముడుగా ఉన్నటువంటి వాడు. ఆయన ఆ శ్రీకృష్ణుని యొక్క పాద పద్మాల ఎడ దృఢమైనటువంటి అనుబంధాన్ని పెంచుకున్నటువంటి వాడు, భక్తియుత సేవలో నిమగ్నమైనటువంటి వాడు. ఆ విధంగా భక్తియుత సేవలో నిమగ్నమై మన యొక్క ఆధ్యాత్మిక జీవన పురోభివృద్ధి ఎలా అంటే ఆ భగవంతుని ఎడ ఆకర్షణ పెంచుకోవడము, అదే సమయంలో ఈ భౌతికమైనటువంటి ఇలా తాత్కాలికమైనటువంటి ఈ లౌకికమైనటువంటి విషయాల నుండి అనాసక్తుడిగా ఉండడం. సో అలాంటి ఆ భరత మహారాజు ఆ భగవంతుని పాదపద్మాలను ఆశ్రయించి ఆ భగవంతునికి శరణ పొంది ఆయన పట్ల
అంటే ఆ భగవంతుని పాదపద్మాల పట్ల అనుబంధాన్ని పెంచుకొని సమస్త భూలోక ఆధిపత్యాన్ని కూడా వదిలేస్తారు. అంటే అప్పుడు భరత మహారాజు ఈ భూలోకాన్ని అంతటినీ కూడా, ఈ భూమండలాన్ని అంతటినీ కూడా పరిపాలించారు అని చెప్పుకుంటారు. సో అటువంటి ఆ భూలోక ఆధిపత్యాన్ని, అలాగే ఆ క్రమంలో ఆయనకి అనేక సంతానం కలగడము, ఆ సంతానం సాధారణంగా చూస్తాం ఈ దేహపరమైన సంబంధాల ఏడ లౌకికమైనటువంటి ప్రేమలు ఎక్కువగా ఉంటుంది. ఆ సంతానం పట్ల ప్రేమను, అలాగే ఆయన ఎంతో మందితో కలిసి, ఎందుకంటే అనేక వేల సంవత్సరాలు రాజ్య పరిపాలన చేస్తారు అప్పుడు ఉండేటువంటి వాళ్ళ కాల సో కాబట్టి ఆయన చుట్టూ ఉండేటువంటి సమాజాన్ని, ఆయనకి ఎంతో మంది స్నేహితులు, అలాగే ముఖ్యంగా మహారాజుగా ఉన్నటువంటి వాడు మహాత్ముడు భరత మహారాజ్. మరి రాజ్యభోగాలు ఉన్నవి ఆయనకి, అలాగే సౌందర్యవతులైనటువంటి భార్య కూడా, ఆయనకి సౌందర్యవతి అయినటువంటి భార్య కూడా ఉన్నటువంటిది. వీళ్ళందరినీ కూడా సులువుగా ఆయన త్యజించి ఆయన వానప్రస్థగా అరణ్యాలకు వెళ్ళడము, అక్కడ ఆ భగవంతుని యొక్క ధ్యానంలో లీనమై ఉండేటువంటి. సో అందుకే ఇక్కడ చెప్తూ ఉంటుంటారు, దేవదేవుడైనటువంటి ఆ మధుసూదనుని దివ్య గుణముల వైపుకు ఏ వ్యక్తి హృదయము ఆకర్షించబడునో అటువంటి వ్యక్తి ఐహిక భోగముల యొక్క మాట అటువంటివ్వండి, వివిధ రకాలైనటువంటి గొప్ప గొప్ప మహర్షులు కోరుకునేటువంటి ముక్తిని కూడా లెక్క చేయరు అని చెప్తూ ఉంటుంది. అలాగే ఇంకా శ్రీమద్ భాగవతంలోనే ఉన్నటువంటి మరొక విషయాన్ని ఆ వృత్రాసురుడు దేవదేవుడైనటువంటి భగవంతుడితో మాట్లాడినటువంటి విషయాన్ని కూడా ఇక్కడ గుర్తు చేస్తూ ఉంటుంటారు. ఏమిటంటే ఆయన అంటాడట ఆ వృత్రాసురుడు, ప్రభు నీ దివ్య సేవ భాగ్యమును వదిలి నేను ధ్రువలోక ఆధిపత్యమును పొందవచ్చును, లేక చతుర్దశ భువనములపైన ఆధిపత్యము సాధించవచ్చును, కానీ వాటిలో నేను దేనిని కోరుకోను, యోగులు సాధించు సిద్ధులను సైతము నేను కోరుకోను, చివరికి ముక్తి కూడా నాకు వలదు, నేను కోరుకునేది ఒక్కటే, హే ప్రభు నీ నిత్య సన్నిధానము, నీ నిత్య సేవ. అది భక్తియుతమైనటువంటి సేవ. అది ఒక విశుద్ధ భక్తుడు భగవంతుని ఎడ ఆకర్షణను, ప్రేమను పొంది ఉండేటువంటి చేసేటువంటిది, అది భక్తి. సో ఆ విధంగా విశుద్ధ భక్తులు ముక్తిని తృణపాయంగా వదిలివేసేటువంటి విషయాన్ని ఇక్కడ చెప్తూ ఉన్నటువంటిది మనకి. సిద్ధులు కానీ, వివిధ రకాలైనటువంటి సిద్ధులను కానీ, ముక్తిని కానీ విశుద్ధ భక్తుడు పట్టించుకోడు అని చెప్తుంటాడు. ఆ భగవంతుని పాదపద్మాల ఎడ సేవ చేసేటువంటి భాగ్యాన్ని మాత్రమే కోరుకుంటూ ఉంటుంటారు. సో ఆ విధంగా మరి ఇంకా మనకి శ్రీమద్ భాగవతము 6వ స్కందంలో మరొక సంఘటన కూడా, అంటే మరొక వివరణ కూడా ఉంటూ ఉంటుంది. ఎలాగైతే ముక్తిని వదిలి ఆ భక్తి సేవలోనే నిమగ్నమయ్యేటువంటి విశుద్ధ భక్తులు, ఎందుకంటే ఆయన యొక్క నిత్య సన్నిధానము, ఆయన యొక్క నిత్య సేవనే కోరుకునేటువంటి విషయానికి మనకి పరమశివుడు కూడా ఆ విషయాన్నే ధృవపరుస్తారు అని చెప్తారు. ఎందుకంటే సతీదేవితో ఆయన చెప్తూ అంటాడట, సతీ శ్రీకృష్ణుని లేదా నారాయణుడికి సేవ చేసేటువంటి భక్తులు దేనికి భయపడరు. సో వారు ఆ భగవంతుని పాదపద్మాలను ఆశ్రయించి ఉంటారు కనుకనే వారికి ఉత్తమ లోకాలు ప్రాప్తించినను, లేక భవబంధనాల నుండి ముక్తి లభించినను,
లేక ఘోరమైనటువంటి నరకాలలోనికి నెట్టబడినను తమకు ఎట్టి పరిస్థితి సంభవించినా దేనికి వారు భయపడరు. వారు నారాయణ్ణి పాదపద్మాలను ఆశ్రయించుటే కేవలము అందుకు కారణము అంటూ చెప్తుంటారు. అంటే ఆ భగవంతుణ్ణి ఆశ్రయించినటువంటి వారికి ఈ భౌతిక జగత్తులో కానీ ఈ జగత్తులో ఎక్కడైనా ఏదైనా ఒకటే, అది స్వర్గంలో ఉన్నా నరకంలో ఉన్నా ఒకటే. ఎందుకంటే వాళ్ళు ఆ భగవద్ధ్యాసలో భగవంతుని ధ్యానంలో వారు ఆనందాన్ని అనుభవిస్తూ ఉంటారు. కనుక అక్కడ నరకంలో ఉన్నా స్వర్గంలో ఉన్నా వారు ఎప్పుడూ కూడా ఒకటిగానే భావిస్తూ ఆ భగవంతుని యొక్క సేవలో నిమగ్నమై ఉంటారు అని చెప్తారు. సో దీనికే ఆ భగవంతుని యొక్క భక్తులు ఒక ఉదాహరణగా చెప్తారు. ఒక భగవంతుని విష్ణు నారాయణ యొక్క విశుద్ధ భక్తుడు ఒకసారి ఆ శివుడు తన భార్య అయినటువంటి సతీమాతతో ఉన్నటువంటి అంటే కలిసి అక్కడ ఉన్నప్పుడు సభలో ప్రసంగిస్తూ వాళ్ళిద్దరు కూడా చాలా దగ్గరగా కూర్చుని ఉంటారట. ఆ సందర్భంలో ఒక విష్ణు భక్తుడు నారాయణ భక్తుడు, ప్రభు ఇది ఏకాంత ప్రదేశం కాదు కదా, మీరు అలా ఉన్నారు అని అంటే ఇప్పుడు శివుడు నవ్వి ఊరుకుంటాడట. కానీ సతీకి కోపం వస్తుంది. పార్వతి కోపం వచ్చేసి, నువ్వు శివుడినే ప్రశ్నించేటంత వాడివయ్యావా? సో నీలో ధిక్కార స్వభావం ఏర్పడింది కనుక నీవు ఈ లోకాన్ని అంటే దేవత ఉన్నత లోకాలను వదిలి ఆ భూలోకానికి వెళ్ళి నరుడుగా లేదా రాక్షసుడిగా అక్కడ జీవించు అని చెప్తే ఎటువంటి కంగారు పడకుండా, మాత క్షమించండి, శివుడిని నేను అలా అనడం తప్పే, అయినా మీరు అన్ని ఇచ్చినటువంటి ఆ శాపం ఏదైతే ఉందో దాన్ని నేను సంతోషంగా స్వీకరిస్తాను అంటే వాళ్ళు ఏ విధంగా ఎక్కడ ఉన్నా విశుద్ధ భక్తులు ఆ భగవంతుని యొక్క ధ్యాసలో నిమగ్నమై ఉన్నంత వరకు వారు ఏ జీవంలో ఉన్నా ఏ లోకంలో ఉన్నా ఒకటిగానే భావిస్తారు అని చెప్తుంటారు. అలాగే ఇంద్రుడు కూడా తన తల్లి అయినటువంటి దితితో పలికినటువంటి విషయాన్ని కూడా ఇక్కడ ప్రస్తావిస్తూ ఉంటుంటారు. తల్లి సర్వ విధములైనటువంటి కోరికలకు స్వస్తి చెప్పి కేవలము భక్తియుత సేవలో నిమగ్నమైన భక్తులు స్వార్థ కుశలలు అట్టివారే నిజమైన స్వప్రయోజనములను సాధించుచు జీవితంలో సర్వోత్కృష్ట దశను అందుకొని ప్రథమ శ్రేణి నిపుణులుగా పరిగణించబడుదురు అంటూ చెప్తూ ఉంటుంటారు. సో ఆ విధంగా ఎన్నో మనకి ఈ సంఘటనలను వీటిని తెలియజేస్తాం. అలాగే ప్రహ్లాద్ మహారాజ్ కూడా తన యొక్క స్నేహితులైనటువంటి ఆ అసుర కులంలో, ఎందుకంటే హిరణ్యకశిపుని యొక్క పుత్రుడుగా ఆయన అవతారం తీసుకున్నటువంటి ఇది అంటే వచ్చినటువంటిది. ఆ క్రమంలో ఆయన అక్కడ ఉన్నటువంటి తన తోటి ఆ అసుర అయినటువంటి పిల్లలతో మాట్లాడతారట. ఆయన చెప్తారు ఇక్కడ, అసుర కుటుంబాలలో నాస్తికులై జన్మించిన ఓ మిత్రులారా, దేవదేవుడగు శ్రీకృష్ణుని ఆయనకి ప్రీతి చేకూర్చినచో ఈ ప్రపంచంలో దేనికి కొదవ ఉండదు. అంటే ఆ దేవాది దేవుడి యొక్క అనుగ్రహం మనపై కలిగినట్లయితే హృదయంలో ఎట్టి వాంఛైన నిస్సంశయంగా నెరవేరుతుంది అని చెప్తారు. అందుకే చెప్తారు భగవంతుడు, ఆయన యొక్క భక్తియుత సేవలో నిమగ్నమయ్యేటువంటి వారు ఎవరైనా వారిని అంటే విశుద్ధ భక్తియుతం సేవలో నిమగ్నమైనటువంటి వారిని ఆయన ఎప్పుడూ కూడా రక్షిస్తూనే ఉంటాను అని చెప్తుంటుంటారు. సో కనుకనే అందుకే చెప్తారు,
ఎవడైతే ఆ భగవంతుని యొక్క దివ్య రూపమును స్మరిస్తూ ఎటువంటి విచలనం లేకుండా ఆ భగవంతుని యందే మనసును లగ్నం చేసి ఎవరైతే ఉంటారో అటువంటి వారి యొక్క భక్తుల యొక్క సంరక్షణ నేనే చూసుకుంటూను భగవద్గీతలో కృష్ణ భగవానులు వారు మనకు సాక్షాత్ చెప్పినటువంటి అంశాన్ని చూస్తాం. సో అందుకే చెప్తున్నారు, కృష్ణుడి పైన మనస్సు ఆయనకు ప్రీతి చేకూర్చినట్లయితే అటువంటి వాడికి, అంటే ఆయన ఎడ విశుద్ధమైనటువంటి భక్తిలో నిమగ్నమైన వాడికి ఈ ఈ ప్రపంచంలో దేనికి కొదవ ఉండదు అని చెప్తారు. సో కాబట్టి మరి ఈ ప్రకృతి గుణాల చేత ఉన్నటువంటి స్వతసిద్ధంగానే మనకి అన్నీ కూడా లభిస్తాయి. అదే భగవద్గీతలో చెప్తారు, ఎవడైతే నా భక్తుడు ఉంటాడో ఆ భక్తుడికి వేదాలను అధ్యయనం చేసినటువంటి, దాన ధర్మాలు చేసినటువంటి, నిష్ఠతో కూడినటువంటి యజ్ఞ యాగాదులు చేసినటువంటి ఫలితాలన్నీ కూడా వస్తాయి అని చెప్తుంటాడు. సో ఆ విధంగా మరి ఆ దేవదేవుని యొక్క లీలలను శ్రవణం చేస్తూ కీర్తిస్తూ ఆనందించేటువంటి భక్తుడు పుణ్యకర్మలు, యజ్ఞ యాగాదులు, ఆ భవబంధ విముక్తి వంటి సర్వ విధములైనటువంటి ఐహిక లాభాలను అతను అంతకుముందే పొంది ఉన్నవాడుగా చెప్తుంటుంటారు. సో అలాగే ఇంకా చెప్తూ ఉంటుంటారు. ఎందుకంటే ఆ భగవంతుని యొక్క ప్రతినిధిగా దేవేంద్రుడు, ఆ దేవతల యొక్క రాజుగా చెప్పబడేటువంటి దేవేంద్రుడు కూడా భగవంతుని స్తుతిస్తూ ఉంటుంటాడు. ఓ పరమేశ్వర, యజ్ఞ యాగాదులలో మాకు చెందవలసిన భాగాల గురించి రాక్షసులు ప్రస్తావించారు. కానీ నరసింహావతారంలో నీవు మా ఘోరమైనటువంటి భయములన్నింటినీ తొలగించావు అంటూ వాళ్ళు నరసింహావతారం అయిన తర్వాత భగవంతుడిని కీర్తిస్తూ, ఆయన ప్రహ్లాదుడు కీర్తనల వలన శాంతించిన తర్వాత చెప్పేటువంటి అంశంగా ఉంటుంది. ఎందుకంటే ఆ యజ్ఞ యాగాదులు అక్కడ ఆయనకు చెందేటువంటివన్నీ కూడా వాస్తవానికి పరమాత్ముడుగా ఉన్నటువంటి అన్నిటికీ యజ్ఞో వైవిష్ణు అంటూ చెప్తూ ఉంటారు కదా. సో ఆ విధంగా అన్నిటికీ హక్కుదాడు ఆ దేవదేవుడే. కానీ ఆయన అందరికీ కూడా ఎలాగైతే ఒక కుటుంబంలో పెద్ద మిగిలిన వాళ్ళందరికీ సమానంగా ఇచ్చేస్తుంటారో, అలాగే ఆ భగవంతుని యొక్క హక్కుదారు, నిజమైనటువంటి హక్కుదారుడు ఆ విష్ణువే అయినప్పటికీ కూడా వివిధ రకాల దేవతలకు వారి వారి యొక్క భాగాలను వాళ్ళకి ఇచ్చేస్తారు అని చెప్తుంటుంటారు. సో ప్రతి ఒక్కరి యొక్క ధర్మము ఆ భగవంతుని యొక్క భక్తియుత సేవలో నిమగ్నం అవ్వడమే అనేటువంటి అంశము. ఎందుకంటే ఈ సమస్తానికి భోక్త ఆ భగవంతుడే కనుకనే దేవతలు కూడా వారి యొక్క వాస్తవమైనటువంటి స్థితిని ఎరిగి ఉంటారు. ఎందుకంటే వాళ్ళందరూ కూడా భగవంతుని యొక్క ప్రతినిధులుగా ఈ భౌతిక జగత్తులో పరస్పర సహకారంతో ఉండేటువంటి విషయాలకు వారు ప్రతినిధులుగా ఉన్నటువంటి వారు. సో కనుకనే మరి వాళ్ళు అంటూ ఉంటారు, దేవతలు కూడా ఎరిగి ఉన్న వాళ్ళు అంటూ ఉంటుంటారు, నిజంగా యజ్ఞ యాగాదుల ఫలితములకు మేము అనుభోక్తులము కాము, కానీ మాకుండేటువంటి ఒకే ఒక ధర్మము నీ యొక్క భక్తియుత సేవలో నిమగ్నమవడం. దేవతలు కూడా భగవంతుని యొక్క భక్తులు. ఆ భక్తిలో ఉన్నతమైనటువంటి స్థితులు, వారు వారి యొక్క స్థితిని అనుసరించి బ్రహ్మ పదవి కానీ ఇంద్ర పదవి, ఇవన్నీ కూడా పదవులు. సో కాబట్టి బ్రహ్మను మొదలుకొని చిన్న చిన్న జీవుల వరకు కూడా మనం ఇంతకుముందు ఈశోపనిషత్తులో చెప్పుకున్నట్లుగా ఎవరెవరికి ఎంత ఉందో అంత మాత్రమే తీసుకోవాలి, ఎవరికి కేటాయించినటువంటి దాన్ని దానికి వదిలేయాలి. వీటన్నిటికీ కూడా పరమాధికారి ఆ విష్ణు భగవానుడు, అంతర్యామిగా ఉన్నటువంటి దేవదేవుడు, పరమాధికారిగా ఉన్నటువంటి వాడు, సర్వస్వము ఆయనకు చెందినటువంటిది.
కానీ ఆయన కృప ద్వారా ఎవరికి ఏమేమి కావాలో అవి ఇచ్చేస్తూ ఉంటుంటారు. వాటిని మాత్రమే తీసుకోవాలి అని చెప్తూ ఉంటుంటారు మనకి. సో కాబట్టి ఎందుకంటే శరీరంలోని వివిధ అంగాలకు ఆహార పదార్థాలను సేకరించి వండి మనకి అంటే శరీరం వివిధ అంగములు మరి ఉదరమునకు భోజనం సమకూర్చును. అలా చేస్తే ఏమవుతుంది, అన్నిటికీ కూడా అందించబడుతూ ఉంటుంది. సో అదేవిధంగా ఆ భగవంతుని యొక్క ధ్యాసలో, ఆ భగవంతుని యొక్క భక్తిలో నిమగ్నమైనట్లయితే అందరినీ కూడా పూజించినట్లే అవుతుంది అని చెప్తారు. సో అలాగే గజేంద్రుడు ప్రస్తావించినటువంటి మరొక అంశాన్ని కూడా ఇక్కడ మనకి శ్రీల ప్రభుపాదులు వారు గుర్తు చేస్తారు. గజేంద్రుడు ఆ దేవదేవుడిని కీర్తిస్తూ అంటాడు, హే ప్రభు, భక్తితో నీ భక్తియుక్త అంటే భక్తితో నీకు నేను భక్తియుతమైనటువంటి సేవ చేయటం వలన కలుగు ఆనందము, ఆ రసాస్వాదనము నాకు తెలియదు. అందుకే నేనేదో సాధారణమైన వరమును కోరి తిని అని చెప్తుంటాడు. కానీ నీకు విశుద్ధ భక్తులకు వారు మహాత్ముల పాదపద్మములను సేవించుచు ఐహిక వాంఛలన్నింటినీ నుండి ముక్తిని పొందుదరనియు, దివ్యానందములో నిరంతరము వారు మునిగి తేలుచుందురనియు, కేవలము నీ దివ్య గుణములను కీర్తించుటతోనే వారు సంతృప్తి చెందుదురనియు నాకు తెలియదు. అట్టి వారికి దగినది మరేది ఉండదు అంటూ, అంటే మనకుగా ఏది కూడా కోరుకోవలసినటువంటి అవసరం ఉండదు. ఎందుకంటే అందరి హృదయాలలో పరమాత్ముడిగా ఉన్నటువంటి ఆయనకు తెలుసు మనకేం కావాలో, మనం ఏంటి అనేటువంటిది. సో కనుకనే ఆ వైకుంఠనాథుడు దుర్వాస మునితో పలికినటువంటి మరికొన్ని అంశాలను కూడా ఇక్కడ మనకి ప్రస్తావిస్తూ ఉన్నారు. ఇక్కడ ఆ వైకుంఠనాథుడు అంటారట దుర్వాస మునితో, నా శుద్ధ భక్తులకు వారు నిరంతరము భక్తియుత సేవలో నిమగ్నమోడలోనే సంతుష్టి నొందుతూ ఉంటారు. అందుకే భగవద్గీతలో చెప్తారు, సతతం కీర్తయంతో మా. అక్కడ ఆ విశుద్ధ భక్తులందరూ కూడా జమకూడి ఆ భగవంతుని యొక్క లీలలను ఒకరికొకరు చెప్పుకుంటూ ఎంతెంతో ఆనందాన్ని పొందుతూ ఉంటుంటారు అని చెప్తూ ఉంటుంటారు. సో ఆ విధంగా మరి ఆ భగవంతుని యొక్క భక్తియుత సేవలోనే నిమగ్నులై ఉండేటువంటి వారు ఏ విధమైనటువంటి ముక్తులను, ఇంతకుముందు చెప్తున్నట్లుగా 5 రకాలైనటువంటి ముక్తులలో దేనిని కూడా వారు వాంఛించరు అంటూ మనకి చెప్పబడుతూ ఉన్నటువంటిది. సాయుజ్య, సాలోక్య, సారిష్టి, సారూప్య, ఇంకా ఆ భగవంతుల్లో అంటే సామీప్యం, ఆ భగవంతుని యొక్క ఉండేటువంటి సాయుజ్య, సాలోక్య, సారూప్య, సారిష్ట, సామీప్యమైనటువంటి 5 రకాలైనటువంటి వాటిలో దేనిని కూడా ఆ విశుద్ధ భక్తులు కోరుకోరు అని చెప్తారు. మరి ఇలా ఈ ముక్తులనే, ఈ 5 రకాలైనటువంటి ముక్తులనే వారు వాంఛించినటువంటి వారు ఇక ఐహికమైనటువంటి ఐశ్వర్యాలు, ఐహికమైనటువంటి ముక్తులను వారంతా తృణప్రాయంగా వదిలివేస్తారు అని చెప్తారు. అలాగే మరొక సంఘటన కూడా, ఆ కాళీయ నాగు యొక్క భార్యలు, ఎందుకంటే ఆ కాళింది దాని యొక్క సంఘటన లీల తర్వాత ఆయన యొక్క భార్యలు, ఆ నాగు కాళిందుడి యొక్క భార్యలు భగవంతుని కీర్తిస్తారట. ప్రభు, నీ చరణకమలముల ధూళి అత్యాశ్చర్యకరమైన ప్రభావం కలది. ఆ చరణ ధూళి కణము మాకు సోకు అదృష్టమునకు నోసుకొనిన ఏ భాగ్యశీలి అయినాను
స్వర్గలోకముల కొరకు గాని, స్వర్గలోకముల మీద ఆధిపత్యము కొరకు గాని, యౌగికమైనటువంటి సిద్ధుల కొరకు గాని, తుదకు భవబంధ విమోచన కొరకు కూడా ఆరాటపడడు. సో అంటే నీ యొక్క పాద కమల రజమును, అంటే ధూళిని, కణాలను ఆరాధించేటువంటి వ్యక్తికి ఏ రకమైన సిద్ధులు అవసరం లేదు, తృణప్రాయంగానే వదిలివేయబడతాడు అంటూ చెప్తూ ఉన్నటువంటి. సో అలాగే ఇంకా మనకి ఆ శృతులు, వేదములు, వేద పురుషులు భగవంతుని ప్రార్థించేటువంటి విషయాన్ని కూడా చెప్తుంటారు. ప్రభు ఆధ్యాత్మిక జ్ఞానము నలవర్చుకొనుట మిక్కిలి దుర్లభమైన కార్యం. అట్టి రహస్యమైన ఆధ్యాత్మిక జ్ఞానమును మాకు వివరించుటకి నీవు నిజ స్వరూపంతో వెలిసినావు అంటూ వాళ్ళు కీర్తిస్తారు. ఐహిక భోగములన్నింటినీ సన్యసించి ముక్తులకు ఆచార్యులు, అటువంటి ఆచార్యులను ఆశ్రయించిన నీ భక్తులు నీ సేవలో పూర్తిగా నిమగ్నులై ఎట్టి ముక్తులను వేటి కూడా వారు లెక్క చేయరు అంటూ చెప్తారు. అంటే ఆధ్యాత్మిక జ్ఞానం అనగా జీవాత్మ పరమాత్మలను గురించినటువంటి జ్ఞానం అని తెలుసుకోవలసినటువంటి. ఎందుకంటే జీవుడు మరియు పరమాత్ముడు గుణాల రీత్యా ఒక్కటే. అందుకే భగవద్గీతలో మమైవాంశో జీవలోకి, ఈ జీవులన్నీ నా యొక్క అంశాలు, భిన్న అంశాలు అని చెప్తారు. సో కనుక ఆత్మ పరమాత్మల జ్ఞానం, ఎందుకంటే బ్రహ్మ జ్ఞానమును అర్థం చేసుకోవడం చాలా దుర్లభము అనుకో చెప్తూ ఉంటుంది. సో ఇంకా ఎన్నెన్నో సంఘటనలు, ఎన్నెన్నో ఎగ్జాంపుల్స్ మనకి ప్రామాణికమైనటువంటి గ్రంథాలలో ముక్తిని త్యజించి భక్తియుత సేవలో నిమగ్నమైనటువంటి వాళ్ళు. సాక్షాత్తు కృష్ణ భగవానులే ఉద్ధవుడితో చెప్పినటువంటి మరొక సంఘటన చూడవచ్చు. ప్రియమైన ఉద్ధవ, నా సేవకే పూర్తిగా అంకితమైనటువంటి నా భక్తులు అత్యంత దృఢచిత్తంతో నా సేవ చేయుచు వేరే ఎట్టి కోరికలకు తావివ్వరు అంటూ, అంటే బ్రహ్మ ఐక్యమును కూడా వాళ్ళు వదిలివేసేటువంటి. సో ఇంకా చెప్తారు కృష్ణ భగవానుడు ఉద్ధవునితో, ఎవ్వని చైతన్యము నన్ను గురించిన ఆలోచనలలోనూ లీలలలోనూ పూర్తిగా మునిగియుండునో అట్టి భక్తుడు బ్రహ్మ పదవిని గాని, దేవేంద్ర పదవిని గాని, సకల లోకల ఆధిపత్యమును గాని, 8 విధములైనటువంటి యోగ సిద్ధులను గాని, తుదకు మోక్షమును గాని అభిలషింపడు అంటూ చెప్తారు. సో ఇంకా పరమశివుడు మార్కండేయుని గురించి, ఆయన యొక్క గొప్పతనాన్ని, అచంచలమైనటువంటి భక్తి విశ్వాసాల గురించి ప్రస్తావించి భవబంధ విమోచనం వంటి ఇతర వరములోను వీటిని అతడు ఆశపడడు అంటూ చెప్తారు. అలాగే పద్మపురాణంలో ఉన్నటువంటి మరొక అంశము మనకి కార్తీక మాసము ఆల్రెడీ ప్రారంభమైన దామోదర మాసం, అలాగే కార్తీక మాసం కూడా అంటే చెప్తూ ఉంటుంటారు. అటు పౌర్ణమి నుండి చూసేటువంటిదైనా అమావాస్య నుండి అయినా రెండు ప్రారంభమైనవి. అక్టోబర్ నవంబర్ నెలలో వచ్చేటువంటి కార్తీక మాసం. సో ఎందుకంటే ఇది ఎంతో పవిత్రమైనటువంటి మాసంగా చెప్తుంటారు. మనం ఈ మాసంలో మనం ఏ కొంచెం భక్తి చేసినా, ఏ కొంచెం భగవంతుని గురించి కీర్తించినా అది 1000 రెట్లు ఫలితాన్ని పొందుతుంది అని చెప్తుంటాం, ఎక్కువ ఫలితాన్ని ఇస్తుంది అని చెప్తాం. సో కనుక మరి ఈ మాసంలో ఆ బృందావనంలో నిత్యము శ్రీకృష్ణ భగవాను దామోదర రూపమును అర్చిస్తూ ఉంటారు, దామోదరాష్టకం చదువుతూ. ఎందుకంటే ఇంతకుముందు చెప్పుకున్నాం మనం, ఆ శ్రీకృష్ణుని బాల్యంలో యశోద అతని తాటితో రోటికి కట్టివేసినటువంటి ఆ రూపము దామోదర. దాము అంటే తాడు, ఉదరం అంటే కడుపు కదా. సో
ఆయన యొక్క అల్లరి చేష్టలకు విసిగి చేసినటువంటి లీలల్లో భాగంగా చెప్తూ ఉంటుంటారు. సో ఆ విధంగా ఆ కృష్ణ భగవానుల వారు ఆ దామోదరుడి యొక్క దామోదరాష్టకంలో కూడా ఉన్నటువంటి సంఘటనలో ఒకసారి మనకి వస్తూ ఉంటుంది. దామోదరాష్టకంలో ఓ ప్రభు, ఓ దామోదర, ఒకప్పుడు నీవు నంద మహారాజు ఇంట అల్లరి బాలుడవై విహరించున్నప్పుడు ఒక పెరుగు బాండమును పగలగొట్టితివి. ఆ కారణం చేత యశోదమాత నిన్ను దోషిగా నెంచి ఒక తాటితో రోటికి కట్టివేసింది. అప్పుడు నీవు శాపవశమున నందమహారాజు ప్రాంగణంలో అర్జున వృక్షముల మధ్య చెట్లుగా ఉన్నటువంటి ఆ కుబేరుని యొక్క ఇద్దరు పుత్రులైనటువంటి నలకుబార మణిగ్రీవులను శాప విమోచనము అనుగ్రహించితివి అంటూ చెప్తారు. సో అట్లా ఆ భగవంతుడి దామోదర లీల మనం చూస్తూ ఉంటుంటాం. అలాగే ఇంకా ఆ భగవంతుని గురించి ఉన్నటువంటి సంఘటనలో చెప్తూ ఉంటుంటారు. ఆ హయశీర్ష పంచరాత్రము అనేటువంటి గ్రంథంలో ఆ శ్రీనారాయణ వ్యూహాస్తవములో ఉన్నటువంటి ఒక శ్లోకాన్ని గురించి ఇక్కడ ప్రస్తావిస్తారు మనకి. ప్రభు దేవదేవ, నాకు ధర్మార్థ కామ మోక్షములు వంటివి వలదు. నేను ప్రార్థించేది కేవలము నీ పాదార విందముల వద్ద నిత్య సేవకుడుగా ఉండనిమ్ము, నన్ను అనుగ్రహించి ఈ ఒక్క వరాన్ని మాత్రమే ఇవ్వు అని అడుగుతున్నారు. ఏంటి ఆ వరం? ఆ భగవంతుని యొక్క పాదారాలు వింద పాద పద్మాలకు సేవ చేసుకునేటువంటి భాగ్యం ఇవ్వమని అడుగుతున్నా. అలాగే ఆ నృసింహ భగవానుడు ప్రహ్లాదుడిని కూడా అడుగుతాడు, ఏం కావాలో వరాలు కోరుకో అంటే ప్రహ్లాదుడు ఏమి కోరుకోడు. ఎట్టి అహిక భోగములను వరములు కోరక ఆయన కేవలము నీ యొక్క నిత్య దాసుడుగా ఉండేటట్లు నాకు అనుగ్రహించు అంటూ అడుగుతాడు. సో ఇంకా మనము ఉదాహరణ చూస్తాము. హనుమంతుడు కూడా శ్రీరామచంద్రుని యొక్క సేవకుడుగా ఎందుకంటే ఆయన అంటారట శ్రీరాముడితో, ప్రభు కావాలంటే నీవు నాకు భవబంధ విముక్తిని గాని నీలో ఐక్యం మగు భాగ్యమును కానీ కలిగింపగలవు, కానీ నాకు అవేమీ వద్దు. ముక్తి అనంతరం కూడా నీతో నాకు సేవ అంటే కూడా నీకు సేవ చేసుకునేటువంటి సంబంధం కొనసాగకుండా చేసేటువంటి ఆ వరాలు ఏవి కూడా నాకు వద్దు అని చెప్తుంటుంటారు. సో అలాగే నారద పంచరాత్రంలో కూడా ఇంతకుముందు చెప్పినట్లు ధర్మార్థ కామ మోక్షాల వలన కలిగేటువంటి ఎట్టి సిద్ధి కూడా నాకు వద్దు, కేవలము నీ చరణపాద పద్మముల వద్ద నిలిచి ఉండేటువంటి అదృష్టాన్ని ఇవ్వు నాకు చాలు. ఆ సాలోక్య సారూప్య సాయుజ్య సారిష్ట వంటి ఏ ముక్తి కూడా నాకు వద్దు అని అడుగుతారట. సో అలా విశుద్ధ భక్తులు ఆ భగవంతుణ్ణి ధ్యాసలో నిమగ్నమై ఉండే విధంగా ఉంటారే తప్ప నిరాకార బ్రహ్మములో ఐక్యము సాధించడం గురించి కానీ ఆ దేవదేవుడు నారాయణకు భక్తుడగుట మాత్రమే వాళ్ళు వాంఛిస్తూ ఉంటుంటారు. కానీ అలాంటి ఆ భక్తియుత సేవలో, ఎందుకంటే నిరాకారంలో లీనమవడానికి ఎంతోమంది ప్రయత్నం చేస్తూ ఉండొచ్చు, కానీ ఆ దేవదేవునుడైనటువంటి నారాయణుడికి విష్ణువుకి
భక్తుడు అవడం మాత్రం చాలా తక్కువగా ఉంటారు అని చెప్తారు. ఎందుకంటే చూస్తూ ఉంటుంటారు, ఎంతో మంది ఉంటారు, కానీ భక్తులుగా ఉండేటువంటి వాళ్ళు, అందున విష్ణు భక్తులుగా ఉండేటువంటి వాళ్ళు చాలా అరుదుగా ఉంటుంటారు. అలా ముక్తి సాధించినటువంటి వాళ్ళలో ఏ ఒక్కడో మాత్రమే భగవద్భక్తుడు అవటానికి నోచుకుంటాడు అని చెప్తుంటారు. హ్మ్. మరి అలాగే కుంతిమాత ఆ భగవంతుడిని ఎంత గొప్పగా కీర్తిస్తుందో భాగవతంలో మనం చూస్తూ ఉంటుంటాం. ఆమె కీర్తించినటువంటి దాంట్లో ఒకదాన్ని మనం చూస్తే, ఆమె అంటూ ఉంది, ఎందుకంటే తన మేనల్లుడు అని తెలుసు, కానీ అదే సమయంలో ఆమె గొప్ప భక్తురాలుగా ఆయన దేవదేవుడు అని తెలిసి ఉన్నటువంటి ఆవిడ. అందుకే అంటుంది, నాయనా కృష్ణ, గొప్ప పండితులు పరమహంసల భావనలు కూడా అంతుపట్టని గొప్పవాడివి నీవు. భవబంధముల కన్నింటికి నీ అతీతంగా జీవించు అట్టి మహాత్ములే నిన్నెరగలేనుకున్నచో, అల్ప మేధాశక్తి గల స్త్రీ జాతికి చెందిన నా వంటి వారు నీ అద్భుత వైభవం తెలుసుకోవడం ఎలా సాధ్యమవుతుందయ్యా అంటూ అడుగుతుంది. ఎందుకంటే ఆమె ఉద్దేశం, ముక్తిని సాధించినటువంటి మహాత్ములు కూడా దేవదేవుణ్ణి పూర్ణంగా తెలుసుకోలేరు. మరి అలాంటప్పుడు అల్ప మేధాశక్తి కలిగినటువంటి మనలాంటి వాళ్ళం ఎలా తెలుసుకుంటాము అంటూ ఆమె అడిగినటువంటి విషయం. అలాగే మరి ఆ భగవంతుని దివ్య గుణాల చేత ఆకర్షింపబడాలంటే భౌతిక కల్మషాల నుండి పూర్తిగా ముక్తి సాధించినటువంటి వాళ్ళకు మాత్రమే సాధ్యమవుతుంది అని చెప్తుంటారు. ఎందుకంటే విముక్తుడగు వానికి ఐహికమైనటువంటి భోగాల పట్ల ఎటువంటి కోరిక ఉండొద్దు అని చెప్తారు. ఈ ఐహికమైనటువంటి వాంఛల నుండి అతడు పూర్తిగా విముక్తుడు కావాలి అని చెప్తారు. అటువంటి వాడు మాత్రమే ఆ భగవంతుని యొక్క లీలలను అవగాహన చేసుకోగలడు అని చెప్తుంటాడు. సో ఆ విధంగా విశుద్ధ భక్తుడు అనేటువంటి వాడు ఆ ముక్తులలో దేనిని కూడా కోరుకో. సో ప్రారంభంలో శ్రీకృష్ణుని విభూతిని కోరుకోవచ్చు, కానీ ఆ పరిణితి చెందిన తర్వాత వృందావనంలో శ్రీకృష్ణుని పట్ల ప్రకటితమైనటువంటి అంతవరకు నిద్రాణ స్థితిలో ఉన్నటువంటి కృష్ణ ప్రేమ, కృష్ణ చైతన్యాన్ని హృదయంలో వ్యక్తాన్ని దాల్చుకొని ఏ ముక్తులను కోరుకోకుండా ఆ భగవంతుని యొక్క సేవలోనే నిమగ్నమై, కాకపోతే సాయుధ్య ముక్తిని మాత్రము ఎవడు అంగీకరించరని చెప్తారు. ఇంకా కొన్ని ముక్తుల్లో వేటినైనా పర్వాలేదు కానీ. సో ఆ విధంగా అనన్యమైనటువంటి భక్తి, ఎందుకంటే భక్తిలో అగ్రశ్రేణికి చెందినటువంటి భక్తులు, అటువంటి వారికే ఆ భగవంతుని రూపము పట్ల, ఆ వృందావన కృష్ణ భగవానుల పట్ల ఆకర్షణ కలుగుతుంటుంది అని చెప్తుంటారు. అలాగే భగవంతుని యొక్క ఒక రూపానికి ఆకర్షితుడైనటువంటి భక్తుడికి ఇంకొక రూపం పైన ఇష్టం ఉండదు అని చెప్తారు. అలాంటిది ఇక చూడండి, ఆ భగవంతుడిలోనే, ఎందుకంటే దానికి చక్కని ఉదాహరణ హనుమంతుడు. శ్రీరామచంద్రుడికి భక్తుడిగా ఉన్నటువంటి వాడు. ఆయన తెలుసు శ్రీరామచంద్రుడికి నారాయణుడికి భేదం లేదని, అయినా కూడా శ్రీరామచంద్రుడి యొక్క సేవ చేయడాన్నే కోరుకుంటాడు తప్ప ఆ నారాయణుడికి కాదు. ఎందుకంటే ఆయనకు తెలుసు దేవదేవుడికి అనేక రూపాలు ఉన్నవి, కృష్ణ రూపమే నిజమైన రూపము. సో మరి అలా సర్వ రూపాలకు మూల ఆధారమైనటువంటి శ్రీకృష్ణుని రూపమును కొలిచేటువంటి భక్తులు ఆ భక్త పరంపరలో సర్వోత్కృష్టులుగా చెప్పబడతారు అని చెప్పబడుతూ ఉన్నటువంటి అంశం. హరే కృష్ణ. సో ఈ విధంగా
మనము ఆ భగవంతుని యొక్క లీలలు, అలాగే వివిధ రకాలైనటువంటి విశుద్ధ భక్తులు ఏ విధంగా భగవంతుని యొక్క భక్తియుత సేవలో నిమగ్నమై ఉంటారో అనేటువంటి అంశాన్ని మనము ఈరోజు ఈ క్లాస్లో చూసినటువంటిది. హరే కృష్ణ.